안녕하세요 여러분, 동의보감TV입니다. 오늘 약초는 남천나무에 대해서 알아보겠습니다. 남천은 중국의 남부와 인도가 원산지로서 우리나라 남부지방에서 자라고 열매가 촛불처럼 생겼다고 하여 남천촉이라고 하며 잎이 대나무를 닮았다고 하여 남천죽이라고 부르기도 하는 남천나무는 매자나무과의 상록과목입니다. 남천잎은 처음에는 녹색을 띠고 꽃은 6월에서 7월경에 줄기 끝이나 겨드랑이에서 원축꽃 차를 이루면 물이 지어서 피고요. 가을이 되면 단풍이 들고 열매는 10월경에 붉은색으로 익습니다. 남천나무는 예로부터 집안에 악기를 쫓아내고 행운을 깃들게 하는 나무라고 하였으면, 가을의 붉은 단풍과 겨울에 달려있는 붉은 열매가 아름다워 관상수로 이용되는 첫째 남천나무의 활용 방법과 둘째 남천나무 효능과 셋째 부작용에 대해서 살펴보겠습니다. 첫째 남천나무 활용 방법은요, 잎과 줄기 뿌리는 쓰고 찬성질이면, 열매는 쓰고 평안 성질이면 알카로이드 계통의 독성이 조금 함유되어 있습니다. 남천나무 잎, 줄기, 뿌리 채취 시기는 연중 채취하여 잘게 썰어서 햇볕에 말려 쓰시고, 열매는 가을에서 겨울에 따서 활용을 합니다. 집에서 차로 드실 때는 물 2리터 기준에 잎은 3에서 6g, 열매는 5g, 뿌리는 5에서 10g 정도로 대추, 생강, 감초 등을 넣고 달여서 복용하면 쓴맛과 독성을 해독할 수 있습니다. 둘째 남천의 효능을 보면요, 열매는 알카로이드 성분이 함유되어 기침을 멈추게 하고 폐를 다스리면 해수, 천식, 백일의 간 기능장애의 약재로 이용합니다. 잎은 줄기 기침에 도움을 주고, 뿌리는 감기로 인한 발열이나 두통을 치료하고, 줄기를 삶은 물은 숙취, 간장 질환에 좋습니다. 또한 남천 효능은 관절염과 신경통 그리고 근육통을 풀어주고, 발기부전과 시력보호, 노화 예방에도 좋고 천연 진통제로 사용하기도 합니다. 셋째, 남천나무의 부작용은요, 남천나무의 뿌리나 잎은 성질이 서늘하고 열매는 평이하기 때문에 몸에 열기를 식혀주는 효과가 있어 몸이 차가운 사람은 많이 먹지 말아야 합니다. 그리고 잎과 껍질, 열매 등에는 알카로이드 성분 등이 골고루 분포되어 있어서 과다 복용 시 중추 신경계통을 마비시키는 작용을 하여 치명적일 수도 있으니 꼭 적당량을 사용하는 것이 좋습니다. 구독과 좋아요는 사랑입니다. 시청해 주셔서 감사합니다.